네, 안녕하세요. 강구입니다. 오늘은 특이한 탈출맵을 할 건데 오늘 연예인 맞추기라는 탈출맵을 할 거예요. 근데 저는 연예인을 잘 몰라요. 자, 그럼 지금 바로 시작하도록 할게요. 자, 연예인 맞추기라는 탈출맵입니다. 재밌게 플레이해 주십시오. 제작자 무매. 야간 2시 광물수레. 자, 그럼 바로 가보도록 할게요. 이 누구지? 나 하나도 모르겠다. 뭐야, 왜 안 돼? 잠깐만요. 네. 백현이래요. 누군지 몰라. 난 엑소라는 것만 알아. 네, 백현 아니네요. 박찬열이에요, 찬열. 누군지 몰라. 찬열도 엑소 멤버 같은데. 네, 정답은 엑소의 박찬열 흑백 보정 사진이었습니다. 네. 이번엔 어떤 연예인이 나오지? 네, 누군지 몰라요. 이번에는 연예인을 모르니까 찍신으로 가야 돼요. 먼저 아이콘 김진환, 방탄소년단 박지민, 방탄소년단 김태형. 찍신? 아니네. 네, 김태형. 왜 안 들어가죠? 들어가죠. 김태형이래요. 이 사람이 방탄소년단. 자, 이번엔 다시 어떤 연예인을 만나보게 될까요? 연예인을 하나도 모르겠어. 난 여자 같은데 누군지 몰라요. 러블리즈. 왜 여기까지는 왜 다 러블리즈냐? 러블리즈 이미죠? 러블리즈 류재정, 러블리즈 유주혜. 찍신 박전. 아니네. 여기였나? 유지혜? 짜증나. 러블리즈. 나는 그것도 모르고 연예인에 참 관심이 없네. 뭐지? 여기 그냥 가라는 건가? 근데 잘 만들긴 했네. 야, 잠깐만! 이걸 왜 생각을 안 했을까? 이번엔 양팀 멤버 같아요. 일단 옴무는 아니에요. 30도 아니고 미소다. 내가 이건 알아. 맞지? 내가 이건 알아, 진짜. 양팀 멤버는 내가 알아. 어떻게 생겼는지. 역시 마크팬은 요런 거 잘 알아야 돼. 연예인은 몰라도 BJ는 안단 말이야. 어디 갔어, 마이크트? 누구야? 뭐야? 그래도 잘 만들긴 했는데 누군지 몰라서 문제야. 강승현,
맨 첫 번째 직신. 뭐야, 이거 왜 막혀있어? 뚫고 갈아 넘겨? 왜 막아놓은 거야? 한번 보면은 맨 끝에 문인 것 같네요. 연애를 잘하시는 분은 이걸 잘 남태현? 네, 남태현이래요. 아, 연애는 좀 잘할까? 알 필요 없어. 그냥 알아서 뭐해. 이건 뭐지? 연예인들이 못생긴 연예인들도 있나? 못생겼어 왜? 잘생긴 거지 못생기지. 마인크래프트를 만들어서 못생긴 거지. 헐, 이거는 단 한 번에 귀엽네. 심한 거 아닌가? 아니구나. 가서 빼면 돼. 어디 보자. 정준하? 일단 정준하는 100% 아닌 것 같아. 모도에 나온 우지오 지코? 몰라. 블락비 박경 몰라. 근데 이 닭이 왜 여기만 두 개 있는 걸까? 가자. 직신의 오늘 직신은 아닌 것 같. 왜? 여기네. 마인크래프트를 잘 아는 이유도 좀 간단. 자, 어이. 파서 들어가야 되나? 아닌가? 아니네. 오! 잠깐만요. 네, 올라왔습니다. 태양이도 안 봤냐? 송중기야 멍청아. 딱 봐도 강동원이지. 사진 안 보이는데. 오, 아니! 아, 완전 짜증나네. 나 이 그림 뭔지는 일단 한번 보죠. 네, 송중기입니다. 딱 봐도 태양의 송중기입니다. 학교나 인터넷에 하도 많이 떠도는 연예인이기 때문에 모르는 사람은 거의 없을 거예요. 저는 태양의 드라마를 안 봐요. 근데 알잖아요. 완전 이상하잖아. 마인크래프트 팬이면 이 정도는 끝. 아, 근데 그때 떨어지는 건 진짜 짜증났다. 숙이기를 했어. 야, 그냥 건너뛰자. 네, 지금부터는 그냥 크리에이티브로 그냥 그림을 그냥 쭉 훑어볼게요. 짜증나 죽겠어. 봐봐, 지금 이거를 이거 나가도 들어와. 이것도 괜찮잖아. 그냥 훑어보자고. 어이. 아니, 이것은 양띵. 의외로 잘 만들었어. 이건 선행. 뒤에 또 있나? 없다. 너 어떻게 이렇게 만들지? 신기하네. 일단 마크를 좋아하는 분들은 거의 마크 멤버를 알 거예요. 맨날 양띵 마인크래프트만 보면은 양띵 그냥 스티브에다가 볼 붙인 것만 생각할 거고, 선행은 그냥 다람쥐만 생각할 거고, 그럴 것 같대. 왠지 모르게. 아마도. 딱 봐도 양띵. 아까처럼. 응, 싫어. 일단 이렇게 연애를 훑어봤는데 잘 만들었네 진짜. 근데 가까이에서 보면은 완전 꼬짐. 완전 꼬짐. 블럭들이 막 여러 가지 섞였는데 안 꼬지겠냐고. 근데 멀리 보면은 완전 잘했어. 그럼 내가 아는 연예인들은 하나, 둘, 셋, 넷. 4명 연예인. 미소, 양띵, 선행, 송중기.
잘 만들긴 했는데 하나도 못 알아보겠어. 가까이 가보면 외모가 짜그러졌지. 롱. 근데 어떻게 이렇게 만들 생각을 했지? 멀리서 보면 진짜 연예인 같은데 가까이서 보면은 그냥 마인크래프트 블럭인데. 마인크래프트 좋아하니까 미소는 알아. 진짜. 미소 이 양띵 멤버는 좀 알고 여기 양쪽 연예인들을 모르겠어요. 연예인들을 잘 아시면은 제가 마인크래프트 여기 탈춤 했을 때 처음부터 순서대로 연예인들을 알려주시면 감사하겠고요. 그래도 전 모를 거예요. 네. 그러면은 여기까지 강풍이 합시다. 그러면은 구독과 좋아요 꼭 눌러주시고 연예인들이 누구였는지 순서대로 댓글로 남겨주시면 감사하겠고요. 연예인들을 외워둘 걸 그랬나? 이 탈출 맵을 할 거면? 어쨌든 빠이.